อาจารย์อยู่ที่องค์พระเวสสุวรรณนะครับ วัดที่ดังที่สุดตอนนี้ องค์พระเวสสุวรรณที่เวียงจันทน์ สปป.ลาวนะครับ องค์ใหญ่สูงนะครับ เกือบ 7 เมตร องค์พระเวสสุวรรณวัดป่าควายแดงนะครับผม ผู้ใดได้เห็นได้ชมนะครับ มื้อนี้ขอพรขอบารมีสักการะด้วยเครื่องสักการะแล้ว ขอให้เปิดดวง เปิดโชค เปิดลาภวาสนา การงานการเงินโชคลาภวาสนา ดวงไผบ่ดี ก็ขอให้พลิกร้ายกลายเป็นดี ดวงไผดีแล้ว ขอให้ดีทวีคูณ ดียิ่งยิ่งขึ้นไป ดีทั้งสี่ทิศ ดีทั้งแปดทิศ ไปทิศทางใดก็ตามนะครับ ทำมาหากิน บ่ว่าสิอยู่ประเทศใดก็ตาม เห็นคลิปนี้ ขอให้โคตรโชคดี ขอให้มีวาสนา อธิษฐานกับเพิ่นได้เลย นี่ เห็นแล้วอธิษฐานกับเพิ่น ขอให้ลูกดวงเปิด การเงินการงาน ขอให้เปิดทุกสิ่งอย่าง อะไรที่ปิดอยู่ ขอให้เปิด เปิด เปิดอะ โดยเฉพาะการเปิดจิตเปิดใจรับพลังจากเพิ่นในมื้อนี้ ขอให้ทุกผู้ทุกคนนะครับ เปิดทันตาทันใจ เปิดทันที อาจารย์เชื่อว่าปังแน่นอนนะครับ มื้อนี้มาเป็นตัวแทนให้ทุกผู้ทุกคนแล้วเด้อ ดังนั้นสาธุนำกันนะครับ สาธุครับผม